외출 나갈 때 이런 바지 절대 입지 마세요. 잠깐 외출 나갈 때 추리닝 많이 입긴 하는데 이런 팬츠는 핏 엉망이고 포인트도 없어서 절대 입으면 안 됩니다. 앞으로는 잠깐 나가더라도 이 팬츠로 포인트 줘보세요. 뒷면에 백 절개 라인으로 포인트 확실히 주는 팬츠인데요. 뒤에서 보면 이 절개선이 코디에 포인트 되는 거 보이시죠? 포인트로도 진짜 좋은데 여유로운 커브드 핏이어서 이 팬츠와는 다르게 체형 보완까지 해주는 맛돌이 팬츠입니다. 현재 200건이 넘는 판매량에 검증된 팬츠인데요. 이 핏을 많은 분들이 경험하실 수 있게 4만원 아니고요, 3만원 아니고요, 무려 2만원대로 미친 가성비까지 잡은 팬츠입니다. 그레이, 차콜, 블랙으로 구성되어 있는 이 팬츠의 정보가 궁금하시다면 아무 댓글이나 달아주세요. DM으로 정보 보내드릴게요.